안녕하세요. 저는 순천 은평교회 고등학교 1학년 강태양입니다. 고1 이민규입니다. 고3 이상규라고 합니다. 저는 대구 서부 지부에서 사역하고 있는 김찬주 간사라고 합니다. 만나서 반가워요. 네, 반갑습니다. 이번 수련회는 어떻게 오게 된 거예요? 그냥 부모님이 가라 해갖고 그러면 수련회 오기 전에 마음이 어땠어요? 아무 마음 없이 왔어요. 그냥 은혜 받고 가자. 하나님에 대해서 조금 알아가자 하는 마음으로. 첫째 날 지내봤는데 어떤 거 같아요? 그냥 수련회는 다 똑같구나 그렇게 주집회장이 너무 더운 것 같습니다. 피곤하고 빨리 집 가고 싶어요. 교회를 다니면서 힘든 것 때문에 교회를 떠나고 싶다고 생각해 본 적은 없어요? 항상 들어요. 주변의 친구들 중에 교회를 다니다가 교회를 떠난 친구들은 없어요? 많아요. 그 친구들은 왜 교회를 떠났을까요? 학업 때문에 떠난 것 같아요. 마음에 안 들어와서 그러죠. 교회를 다니지 않는 친구들에게 성규는 교회에 같이 가자라고 얘기해 본 적 있어요? 없어요. 전사님은 많은 사람들이 교회를 떠나면 어떡하지? 하나님께서 운동원들을 참 많이 사랑하시는데 그걸 운동원들이 알까? 라는 고민을 가지고 있어요. 하나님께서 태양이를 사랑하시는 걸 알아요? 네. 네. 그러면 아까 얘기했던 간사님의 고민을 들었을 때 그럼 교회가 이런 부분들을 조금 이렇게 바꾸면 좋을 것 같다라고 생각되는 부분들이 있어요? 바뀐다면은 얘들을 많이 챙겨주기. 그럼 간사님이 태양이에게 들려주고 싶은 곡이 있어요. 같이 들어볼까요? 나의 사랑 나의 어여쁜 자야 바위 틈은 밀한 곳에서 듣길 원하네 부드러운 주님의 음성 나의 사랑 나의 어여쁜 자야 일어나 함께 가자 나의 사랑 나의 어여쁜 자야 일어나 함께 가자 이제 고3을 앞두고 있기도 하고 또 학업이나 관계 속에서도 교회를 떠나지 않고 열심히 신앙생활 했으면 좋겠어요. 운동원들에게 교회가 따뜻하게 느껴지는 곳이었으면 좋겠어요. 뭐 학업이나 관계나 자기에게 어떤 어려움이 닥쳤을 때에도 교회를 생각하며 마음이 따뜻해지고 또 교회에 자신의 고민들이나 어려움들을 기꺼이 털어놓을 수 있는 곳이 교회였으면 좋겠습니다. 어떤 마음으로 어떤 이유로 이 수련회에 왔든지 간에 하나님께서 불러주셨다라는 것들을 좀 믿으면서 이 수련회를 통해서 하나님을 또 만나면 좋겠고 그들에게 하나님께서 많은 은혜를 부어주시기를 저 또한 기도하겠습니다. 네.